BC 페리의 텍사다 섬 노선에서 추진 시스템 고장으로 인해 운항이 취소되고 일부 페리는 최대 4시간 동안 정체되었습니다. 이로 인해 많은 승객들이 계획에 차질을 빚었습니다. 운항 중단으로 승객들은 하룻밤 동안 섬에 머무르는 불편을 겪었고 의료 지원도 필요한 상황이 있었습니다. 대체로 수상 택시와 셔틀이 운행되었으며 긴급 예인 조치도 이루어졌습니다. BC 페리는 적극적인 수리 작업과 상황 업데이트를 진행하며 지속적인 유지보수 필요성을 인지해 원주민 커뮤니티를 포함한 이용자들에게 신뢰성 있는 서비스를 제공하기 위해 노력하고 있습니다.